วัยรุ่นเด็กแว้นเขมรครับ มักขี่รถยกล้อ นี่คือบทลงโทษครับพี่น้อง เป็นไดมักยกล้อหลายอะ พึงสังวรไว้บักหล้า จัดไป มักยกล้อ ยกไปเลย อ้อมกรวยแดงนี่จัก 100 รอบเนี่ย นี่เป็นการตักเตือนเด้ บัดเทื่อหน้านี่ ถ้าแม่นยกล้ออีก ก็สิให้ยกล้อหลังเด้อบาดนี่ ยกไป พึงสังวรไว้ครับ วัยรุ่นที่มักยกล้อ วัยรุ่นไทยก็คือกันเด้ ถ้าไปยกล้ออยู่ประเทศเขมรนี่ก็สิเป็นจั่งซี้เด้ ประเทศเขาเปิดประเทศนี่ พากันไปเด้ ไปยกล้ออยู่พุ้นนี่ ว่าสิบ่เป็นหยังนี่ โอ้ย ลองเบิ่งซะแล้วครับ นี่คือบทลงโทษ เด็กแว้นที่มักยกล้ออยู่ประเทศเขมรครับ คักบ่